মসজিদত গেলি টিঁয়া লই যেদে ফাড়া টিঁয়া, মসজিদত শুক্রবারে গেলি টিঁয়া লই যেদে ফোড়া টিঁয়া, মসজিদত গেলি শুক্রবাইজ্জা দিন টিঁয়া লই যেদে 2 টিক্কা ফইসা ঠাক্কর গরি মারিবাল্লাই। আর বাজারত গেলি টিঁয়ার ব্যাগ লই যাই, আটে বাজারত গেলি টিঁয়া লই যাই, হারাফ হাজত টিঁয়া হরচ গরে, যাচাই বাছাই ন গরে, ভালা হাজত দান ন গরে, ভালা হাজত ন আই, এল্লে হদুন মানুষ আছে না? আস্তে গরি হঅ। আছে না? এগুন হার বন্ধু? 4 নম্বর ল, ওয়াল আলিমুল্লাযী, ইয়েন হইবাল্লাই আইস্যি, 4 নম্বর শয়তানর বন্ধু হারা, ওয়াল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি, ও সমস্ত মৌলভী সাব, ও সমস্ত আলেম উলামা, যারা আবুল হাশেমর লই বাইল দি দি, বাইল দি দি, ইবার গোফন হতা বেগ্গিন লই, আঁর বুড়া বাফ সভাপতিরে হয়, ইবাত্তুন হতা বেগ্গিন লই, ইমাম সাব হুজুরে হয়, ইমাম সাবর হতা বেগ্গিন লই, আঁর ভাইয়ুরে হয়, এভাবে বেগ্গুনর গোফন হতা লই লই, বেগ্গুনর ভিতর দ্বন্দ্ব লাগাই, হজ্জা লাগাই, ইমানত আঘাত গরি, বেগ্গুনর মাথাত লবণ রাহি বরই হাদে হদুন মৌলভী আছে না? না বা আছে না নাই? ইয়ো তাইলে সুন্নি, অন্দি গেলে অইবে, অর্থাৎ যেক্কে যর, অন্য মতে যেক্কে যর, ইবার নাম মিডে পার্টি। ইবার নাম কি পার্টি? এতাল্লাই যারা মিডে, উনরে হঅর দে ডন্ডর ফিঁড়ে। হানা যুন মিডে উনরে হঅর দে ফেরা আরি ফেরা। একে ছন্দে মিলা ফরে তো, ছন্দে মিলাইবাল্লাই। যারা মিডে, উনরে হঅর দে লোয়াডিঙ্গে ফিঁড়ে, মিডে দেই। এই মিডে পার্টি দেলি, ইবার সামনে যদি ফরো, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম, আউযু বিল্লাহি মিনাশ শাইতানির রাজিম। শুধু আউযু বিল্লাহ ফরে, কি রে তুই আঁরে দেরে কে ফরর? হদ্দে না, আঁই আতে উগ্গা শয়তান দেইক্যি দি, ইবাত্তুন আল্লাহর হাছে ফানা চাইদ্দি। আর ঢাকা হাছে আর আইবো না? নামাজ আর আইবো না? হদ্দে বাঁদর, আঁরে তো একবারে এল্লে গরি মারি দিলি নি। মোমেন, এই রকম আলেম অল যারা কিছুক্ষণ মা-জননী ডাহে, কিছুক্ষণ তাহাজ্জুদ গুজারনি ডাহে, কিছুক্ষণ মা-জননী ডাহে, কিছুক্ষণ তাহাজ্জুদ গুজারনি ডাহে, আবার যেত্তে সুবিধাবাদ জিন্দাবাদ অইয়্যে, হদ্দে ইবারে লই ফেলা, হাবি ফেলা, মারি ফেলা, দুই রুখ, এক মুখে দুই রইম্মা হতা হদ্দে, উনুর নাম আলেমে সু। কিয়ামতর মাঠত হদুন আলেম অলরে ধুলো বানাই, নাওম কানাওমাতিল আরুস হই ঘুম দিয়াইবো। আর হদুন মৌলভী সাবরে আঁরার দেশর মাইয়াফুয়া অলে লাহরি চুলা যেত্তে জ্বলাই, হাইমরে লই গাছর গাছর আঁটু দি দি ভাঙি ভাঙি যেত্তে চুলত ঢুকাই দে, এল্লে কিয়ামতর মাঠত জাহান্নাম জ্বলাইবার সময় ওই আলেমে সু অলরে ভাঙি ভাঙি জাহান্নামত ঢুকাই ঢুকাই আগুন ধরাইবো দে, ঠিক কিনা? এগুন আলেমে সু, আলেমে সু। অ শয়তান, 5 নম্বর হন, হদ্দে 5 নম্বর, ওয়াত তাজিরুল খায়েন, আমানত খিয়ানতকারী মানুষ। আবুল হাসিমত্তুন টিঁয়া আছে 2 লাখ, ইবা হদ্দে ভাই টিঁয়া কিল্লা লাই দিতি, ব্যাংকে টিঁয়া দিবো না, উন ফেলাইলে হি লাভ পাং কি, আঁরে ব্যবসাত দেছ না, ব্যবসা গরি তোরে লাভ দিয়ুম, লাভ দিয়ুম, লাভ দিয়ুম, হই হই, 2 লাখ টিঁয়া লই, ইবারে হদ্দে টিঁয়া আছে না, ইবাত্তুন লইয়্যে 2 লাখ, হুজুরত্তুন লইয়্যে 2 লাখ, ইবাত্তুন লইয়্যে 2 লাখ, এভাবে 50 জনত্তুন 2 লাখ, 2 লাখ, 1 কোটি টিঁয়া লই, এক মাস বেগ্গুনরে 10,000, 10,000, হদ্দে উন তোঁয়ারা ব্যবসা গরি গিয়ে, ইত্তুন লাভ অইয়্যে দে, তুঁই 10,000, আঁই 10,000, ইবা লইয়্যে তুঁই 10,000, আঁই 10,000 হই হই, বেগ্গুনরে 1 লাখ টিঁয়া লাভ দি, 1 লাখ টিঁয়া দি, আর 99 লক্ষ টিঁয়া লই গুম অই গিয়ে দে আছে না নাই? না মাতে? উগ্গুয়ার নাম ডেস্টিনি, উগ্গুয়ার নাম এসপি কেশিয়া, উগ্গুয়ার নাম ইউনিপেটো, উগ্গুয়ার নাম এহসান গ্রুপ। আবার 17,500 কোটি টিঁয়া লই যারা গুম অই গিয়ে, এগুন বেগ্গুন শয়তানর বন্ধু, ঠিক কিনা? আস্তে গরি হঅ। হারাফ লান্নি হনো, শেষ গরি দির, বিশদ ন ঢুকি আইজো। অ ভাই, 6 নম্বর হন, হদ্দে ওয়াল মুহতাকির। সামনে রমজান আইয়্যে না? আল্লাহ দিলে হালিয়েত্তে না, না? মাশাআল্লাহ। হনে হনে তারাবি ফইত্তো ন তুলো? হ্যাঁ? ফইত্তো না? ওয়াজ তো ন উনে। ইতারা তো ওয়াজত বাজি কি আল্লাহ দেইখ্যন না? আঁই প্রমাণ লই ফেলাই নি? এলা বুঝি গেইয়্যে এলা। তোঁয়ার হষ্ট তাই বুঝি গেইয়্যি দে, না, না। এই এনে কই দি না, হষ্ট নি, হষ্ট নি। তোঁয়ারত্তুন ওয়াজ উনতে মনে ন হতে বুঝি গেইয়্যি দে। আয়, আয়, আয়। আচ্ছা, ঠিক আছে, বাজি ঠিক আছে। ওবা, আগামী হালিয়াত্তুন তারাবির নামাজ ন না, হ রাহাত? তারাবির নামাজ হ রাহাত? সাহাবিয়ানে ফইজ্জে দে হ রাহাত? নবীয়ে ফইজ্জে দে হ রাহাত? এহন আষ্ট রাহাত হলি ফরিবা না? তাহাজ্জুদর হাদিস দি যদি হনিকি আষ্ট রাহাত হয়, বুঝি ফেলিবি তোঁয়ার বন্ধু ইতে নাইতে। ইতে কি? ন মাতর দে। নাইতে নাইতে চিনো না? হদে ওরা, ওরা না, ওরা না, ধর, এক্কা চল্লিন ভালা গরি হাডি দে। চল্লিন ভালা গরি, ইতে এদির মধ্যে ঘুম গিয়ে গই। ওই হইটা ভালা গরি হাডি দে, সুন্দর গরি একবার মেশিন মারি তার লগে গরি দিয়ে। উডি যাতে চুল এক্কানো, চুল বেক্কান। হদে কি রে? আসল হয়। তোরে হইদে ভালা গরি হাডি, হইদে কেনে কেনে, ই কিছু সে। হয় তুই হইদে ভালা গরি, হইদে একবার হাডি দিয়ে দে রে। ওই ইহুদি অলর দালাল অলে মুসলমানর ফারাত ঢুকিয়েরে 20 রাকাত নামাজ যতবার রুকু গরিবা, সুবহানা রাব্বিয়াল আজিম হইবা দে খোদারে, যতবার সিজদা গরিবা, সুবহানা রাব্বিয়াল আলা হইবা দে খোদারে, কোরআন শরীফ ফরিবা দে খোদার। যে ব্যক্তি অলে মুসলমান অলরে নামাজ ফরিবার লাই বাধা দে, এগুন মুসলমানর বন্ধু ন, এগুন শয়তানর বন্ধু, ঠিক কিনা? যতবার রুকু গরিবে, ততবার খোদা খুশি, যতবার সিজদা, ততবার খোদা খুশি। এই নাইতের ফুয়ালা যারা 20 রাকাত তারাবিরে আষ্ট রাকাত গরিয়েরে মুসলমানর সিজদাত্তুন, রুকুত্তুন, মুসলমানর খোদাত্তুন দূরে সরাইতো চার, এগুন মুসলমানর বন্ধু। অন হার বন্ধু? অন হার বন্ধু? আল্লাহ তারারে হেদায়েত গরুক। আমিন হঅ না। হনো গাইল দি নি? হনিকে নাম দিজ্জি নি? চাইও। আঁরার দেশত সাম্মদি রমজান অইয়্যে, আরবত এহন বাজি, এই গত 10 দিন ধরি প্রত্যেকটা ব্যবসায়ী অলে জিনিসর দাম হমাই দে, গরিব অলে ভালা গরি রোজা রাইবার লাই, ইফতার কিনিবার লাই, সাহারি হাইবার জিনিস কিনিবার লাই, জিনিসর দাম হমাই দে। 22খান আরব কান্ট্রিত, শুধু পৃথিবীত একখান দেশ আছে, ইবার নাম বাংলাদেশ। 95% মুসলমানর দেশত, এই দেশর ব্যবসায়ী অলে রমজান আইবার আগে জিনিস বেগ্গিন গুম গরি ফেলায়। রমজানত গরিবর রক্ত চুষি চুষি কোটিপতি অইবার আশায়, ঠিক কিনা? আর এক্কানা বড় গরি। হালিয়ে 49 কোটি লিটার, 49,000 লিটার সয়াবিন তেল একজনত্তুন ফাইয়্যি। 49,000 লিটার একজনত্তুন ফাইয়্যি। ওপেন ফর সয়াবিন তেল কি হন্ডে দজ্জে, হন্ডে ডালজ্জে, এতাইন ইন এন্ডে লুয়াইয়ুস। দেশর মধ্যে সয়াবিন তেল ফা ন যা, লুয়াইয়ুস কা? হদে কিজ্জুম। মামা, মামা কে লিয়ে। কিয়ল্লাই? কিয়ল্লাই? 100 টিঁয়া সয়াবিন তেল 300 টিঁয়া। কেঁচা মরিচর আইতে রমজান দেইবে দাম হারে হয়। বান্দরবন মাহফিলত গেলাম, কেরানিহাটর ফৌদি বান্দরবন। মাহফিলত গিয়ের দেহি দি ফুতো ভাইয়ুন রুডে রুডে ফরি রই। তাহাতে কিরা ভাই, ভাইয়ুন আঁরা হাইতাম ন ফাইর এন্ডে কা? হদে হুজুর, ভাইয়ুন বেচিতে গেলে লাভ নাই। যারা ভাইয়ুন তুলে কর্মচারী, ভাইয়ুন বেচিয়েরে কর্মচারী বেতন দিন ন ফারির। কিয়া, কি অইয়্যে দে? হদে 1 কেজি ভাইয়ুন 3 টিঁয়া, বেশি ভালা ভাইয়ুন 8 টিঁয়া। আদি কি হস? আঁরো অক্সিজেনত ঢুকিলি 1 কেজি ভাইয়ুনর দাম 40 টিঁয়া। হ টিঁয়া? এক্কেবারে ভালা ভাইর হ টিঁয়া? এন্ডে হ টিঁয়া? 8 টিঁয়া। 8 টিঁয়ার বাইয়্যুন 40 টিঁয়া। এগুন অইলদে ওয়াল মুহতাকির, জিনিসর গুম গরি, জিনিসর দাম বাড়ায়, গরিবর রক্ত চুষি কোটিপতি অইয়্যে দে, এগুনও কিন্তু মাথাত টুপি আছে, এগুনও কিন্তু মসজিদর আগর হাতারত বইয়্যে, এগুনও কিন্তু বড় বড় মাহফিলত বেশি বেশি দান গরে, এগুনও কিন্তু বেশি বেশি দূরে দূরে সায়ের গরে, সিরু ফিল আরদ হয়, এগুনও যাই বড় বড় জাগাত তবলিগ গরে, কিন্তু এগুন বেগ্গুন মুসলমানর বন্ধু ন, এগুন শয়তানর বন্ধু, ঠিক কিনা? আর এক্কানা বড় গরি। একহালে দেইক্কো তোঁয়ারা, ফিঁয়াজ মাইনষে কিনি ন ফারের, ফিঁয়াজর দাম বাড়ি গেইয়্যে, আর ওই ফিঁয়াজরে চাকতাই হালত ফুঁছাই ফুঁছাই ফেলাই দিয়্যে, বাঁশে হা ন যার, চাকতাই হাল ইবেত ফিঁয়াজর বস্তা, অবুক এদুগুন ফিঁয়াজ কা ফুঁছাইয়্যোস? হদ্দে কেন গইজ্জুম যেল্লে হইয়্যি এল্লে, আর যদি ফিঁয়াজ ন ফুঁছাই যদি 100 টিঁয়ার ফিঁয়াজ যদি 70 টিঁয়ার দরে বেচতো, গরিব অল হাইত্তো, তইলে গোটা মুসলিম উম্মার লাভ অইতো, দেশর লাভ অইতো। এই অসাধু ব্যবসায়ী যারা, এগুন মুসলমান দাবি গইল্লেও, এগুন মুসলমান ন, এগুন শয়তানর বন্ধু, ঠিক কিনা? আর এক্কানা বড় গরি। হদ্দে তারপরে তোর বন্ধু হন? স্বজনে হদ্দে নবী, ওয়া আকিলুর রিবা, যারা সুদ খায়, সুদ দেয়। এহন গোটা বাংলাদেশর ভেতরে সুদর বাজার ঢুকি গেইয়্যে, ঠিক কিনা? এনজিও আছে না? এনজিও আছে না? উগ্গার নাম বলে ব্র্যাক, উগ্গার নাম বলে গ্রামীণ, উগ্গার নাম বলে আশা, উগ্গার নাম বলে ভরসা, উগ্গার নাম হতাশা, উগ্গার নাম আলো, উগ্গার নাম আধার, উগ্গার নাম দিদি। এল্লে ফাড়ায় ফাড়ায়, অহক্কা টিঁয়া লাইবো না, 30,000 টিঁয়া ল। সাথে সাথে দিবে দেরি। হয় মুসলমানর ঘরত ঢুকি ঢুকি ক্ষুদ্র ঋণ হয়, মুসলমানে যেত্তে দি ফেলাইয়্যে হদ্দে, সপ্তাহে 300 টিঁয়া লইলে অসুবিধা কি? একসাথে 30,000 টিঁয়া ন হয়নি? অসুবিধা নাই। ব্যবসা গরিগুম দেরি। উগ্গা আইফোন কিনি ফেলাইয়্যুম দেরি। উগ্গা মোবাইল কিনুম দেরি। এক্কান দোয়ান দিয়ুম দেরি। সুদর টিঁয়া দি ব্যবসা গরি, ওই টিঁয়া দি বাজার গরি, ওই টিঁয়ার বাজারর হানা যদি হায়, হনো বান্দা নামাজ ফইত্তো যায়, ইবার নামাজ আল্লাহর দরবার কবুল অইতো ন, ঠিক কিনা? আর এক্কানা হঅ। এতল্লে তো মুসলমানর দোয়া কবুল ন অর না? দোয়া কবুল অর না? আঁরা এতক্কিন হনর দোয়া কেন, আঁরার মৌলভী অলে হন দে, আঁরাত্তুন সুদর ভিতর হাই ফেলা ফরের দে। হানা, আঁরাত্তুন বাছে হাইবার ন যার, আগের আলেম অলে বাছে হাইয়্যে দে, আত্তুন ধরি দোয়া অই গিয়ে, উয়ার মানে কবুল অই গিয়ে। আর এহন আঁরাত্তুন বাছা চলের দে, কিয়া, আঁত্তুন তো সভাপতির আগে দিয়া হোদায় ফাম দিয়া ফরে। আঁত্তুন কেন সুদিরে ঘুষ হইয়েরে, চাঁদা হইয়েরে, ফাম দিয়া ফরে। এই ফাম দিতাম যাই, আঁই হকত্তুন যেত্তে সরি গেই, আঁর দোয়া কবুল ন অর, সমাজ পরিবর্তন ন অর, ঠিক কিনা? আর 61 হিজরিত ইমামে আলী মকাম ইমাম হোসেনে রক্ত দিয়ে দে, হকরে বাঁচাইবার লাই, সুদ আর ঘুষরে চিরতরে ধ্বংস গরিবার লাই, ওয়া আহাল্লা হালালাহু ওয়া হাররামা হারামাহু, হালালরে হালাল হইবার লাই, হারামরে হারাম শিখাইবার লাই, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। প্রিয় হাজিরিন, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা দশ তান, এরপরে বন্ধু হন, হদ্দে ওয়া শারিবুল খামরে, দিনর বেলাত আজি সাব, রাইতর বেলাত গুলা ফানি সাব, গুলা ফানি হায় দে আছে না নাই? হদ্দে কি হদ্দে, হদ্দে কিছু খাচ্ছি না, পানি খাচ্ছি, পানি। কি হদ্দে? ইবার নাম কি ফানি? হদ্দে এটার নাম গুলা ফানি। এলে বাঁশ কা? হদ্দে আপনার কাছে বাঁশ লাগলেও আমাদের কাছে বাঁশ লাগে না, এটা না খাইলে আমরা থাকতে পারি না। ইবার নাম কি ফানি? ন মাতের দে। এহন তো গুলা ফানির যুগ নাই। এহন বাবা বিয়ারি আছে দে। না? আঁরার শাহজালাল বাবা হলি বউত কিয়ত্তুন হদে। সুন্নিদেরে তো বাবা কেন? শাহজালাল বাবা, শাহপরান বাবা, এতগুলা বাপ কোত্থেকে আসলো? আঁরা হদে হাক্কু, সুলতানে বাঙ্গাল শাহজালাল, উন রুহানি বাবা কিয়া? এই সুলতানে বাঙ্গালে ইসলাম, ঈমান, আকিদা, কোরআন, সুন্নাহ আঁরারে শিখাইয়ে, আনি দিয়ে, বড় গরি হঅ। ওস্তাদ যিবা ফরায়, ইবা ওই ছাত্র ইবার বাপ, রুহানি বাপ। তাইলে আঁরা, আঁরার ওস্তাদ যুন আছিল, বিয়াগ্গুনর কদমবুসি গইত্তাম, কাব্বিল কদমাইহি, কদমত চুম দিতাম আদবর হারনে। আঁরার ওস্তাদ অলরে চুম দিয়ে দে, ওস্তাদ অলে আত বুলাই দিয়ে দে, আল্লায় আঁরারে এদ্দুর রাইক্কে দে, বড় গরি হন। আর এক্কানা বড় গরি। প্রিয় হাজিরিন, অচন্দি এক মাহফিল অর, ইন্দিও মাহফিল অর, অনত্তুন হষ্ট গিয়ে আঁই আর ন গরি। আরেকবার আইলে আবার ইতা আরম্ভ অইবো দেরি। সূরা কাউসারর আলোচনা আরেকবার গইজ্জুম দেরি। কারণ আলোচনা হনো শেষ নাই তো। বাজু আসলে শেষ আছে না? প্রিয় হাজিরিন, আইজো আহলে বাইতত তো ঢুকি ন ফারি। কেন গইজ্জুম? ওয়াজ যিয়ান আরম্ভ গইজ্জি, আইজো আহলে বাইতত ঢুকি ন ফারি। ফাতেমা বিনতে রসুলর আলোচনাত আইজো ন আই। খোদা হইতারে, এইল্লা অইলে তোঁয়ারা যদি উনিবার ইচ্ছা থাহে, তইলে বইয়ো। আরেকবার ফরো, সালাত। আঁর টিয়া নাই, কেনে যাইতাম সোনার মদিনা। আঁর টিয়া নাই, কেনে সোনার মদিনা। মনে হদ্দে যাইবাল্লাই, কিন্তু টিয়া ফইসা নাই। মনর পাখির মতো উডান মারিতাম, আঁর টিয়া নাই। কেনে সোনার মদিনা কেনে যাইতাম। বড় গরি হন সুবহানাল্লাহ। আঁই সংক্ষেপ বেগ্গিনে 10 মিনিট মন দঅ। আঁর নবী সরওয়ারে কায়নাত, যারা মদ পান গরে, বাবা ব্যবসা গরে, গাঁজা ব্যবসা গরে, গাঁজা বিয়ারি, বাবা বিয়ারি, মদ বিয়ারি, এগুন বেগ্গুন শয়তানর বন্ধু। নবী হদ্দে ইতারা আঁর ন, কিন্তু ইতারা মসজিদর আগর হাতারত বই হইবো দে, ওয়া ইয়াজুন্নুনা আন্নাহুমুল মুমিনুন, ইতারা নিজরে মুমিন দাবি গরিবো, কিন্তু আঁই নবী ডাক দিদ্দি, কুফফারুন বিল্লাহিল আজিম, ইতারা আল্লাহর দরবারত কাফের হিসাবে সাব্যস্ত। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। শেষ ওয়াজ। ওয়াল আক্কু লিওয়ালিদাইহি, নবী রে, অনর উম্মতর ভিতর যারা মা বাফর লই বেয়াদবি গরে, মা বাফর অবাধ্য অ, মা বাফর চেহারা ন চাই, মা বাফর সেবা ন গরে, বউর মারে মা ডাহে, বউর বাফরে বাফ ডাহে, নিজর মা বাফর সেবা ন গরে, নিজর মা বাফর ওষুধপত্র আনি ন দে, এই সমস্ত মানুষ আঁই শয়তানর বন্ধু। নবী হদ্দে যারদি মা বাফ অসন্তুষ্ট, তারদি আল্লাহ অসন্তুষ্ট, যারদি আল্লাহ অসন্তুষ্ট, ওয়া নারুকা, ইতি জাহান্নামী। বড় গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। আইয়ুন আলোচনাত ঢুকি গেই, মন লাগাই দঅ, আয়াত কারিমা ফইজ্জিলাম। কুল, নবী অনে হই দিয়ন, লা আসআলুকুম আলাইহি আজরা। এ আঁর উম্মত অল, আঁই নবী উহুদর জমিনত, আয় হায়। নবী হদ্দে, হাযা জাবালুন ইউহিব্বুনা ওয়া নুহিব্বুহু। এই উহুদর ফাআর ইবে আঁই নবীরে ভালোবাসে, আঁই নবীও উহুদর ফাআররে ভালোবাসি। অ নবী, কিয়ল্লাই? আঁর নবী সিদ্দিক আকবররে লই, ফারুক আজমরে লই, ওসমান জিন্নুরাইনরে লই উহুদর ফাআরত যেত্তে উইট্টে, নবীরে ফাআরে ফায়, ফাআরে খুশি অই, ফাআর ইবে যেত্তে দুলের, উহুদর ফাআর ইবা যেত্তে নড়াচড়া গরের, আঁর নবী ডাক দিয়ে, "উসকুন ইয়া উহুদু", অথবা "উসকুত ইয়া জাবাল", এ উহুদর ফাআর, থাম, তুই কি ন দেহস না? তোর উদ্দি উগ্গো নবী উইট্টে, উগ্গো সিদ্দিক উইট্টে, দুয়ো শহীদ উইট্টে। ফাআর থিয়াই গিয়ে, থামি গিয়ে।